最看不起打老婆的男人。就是这2巴掌，彻底打碎了妻子对丈夫的最后一丝爱意。最新泰剧《隐喻囚笼》第3集来喽。上次讲到16和布恩吻在一起，16沉浸在甜蜜的时候，突然醒悟过来，拒绝了布恩。ไม่เราต้องไม่ทำแบบนี้ถึงคุณพี่จะใจร้ายกับฉันยังไงฉันก็ไม่มีสิทธิ์ทำแบบนี้。不出轨是妻子应尽的义务，16也是这么做的。哪怕丈夫盆哥对自己冷淡，她也选择拒绝布恩，坚守住自己做妻子的底线。16刚拒绝完布恩，就听到盆哥过来找人。两人现在的状态，要是被盆哥发现，很容易被误会。布恩赶紧跑出去转移盆哥的视线。最终3人在车库相遇，因为16不想回去跳舞，盆哥拗不过，只好决定一起回家。回去的路上，3个人各有心事。16心里很忐忑，一方面担心丈夫发现自己和布恩的事，即使自己拒绝，也怕丈夫因为这件事生气。另一方面，16还在生盆哥的气，因为他不仅和别人跳舞，还当众训斥自己，这个谁都忍不了。而盆哥的心事就是妻子不懂自己，明明自己是在为了前途努力，想让16过上好生活，可16就是不理解自己，现在又愁工作又愁妻子。多说盆哥2句啊，他能有现在的局面，完全就是他自己作的，有啥事儿都不给老婆说，还嫌人家不理解，完全是活该。司机布恩的心事相对就比较简单了，喜欢女主人16，但身份地位不对等，现在被拒绝了，伤心失落中，3个人就这样一路无言的回去了。这晚是16第一次背对着盆哥，也是盆哥第一次平躺着，就像2人的心态一样。16从之前的敞开心扉，慢慢失落，再到现在的隐藏，有对盆哥封心所爱的意味。可盆哥从背对着藏起自己，到现在逐渐打开，却是有想象16打开自己的感觉。2个人的错频暗示着这段婚姻的错误走向。第2天吃饭的时候，恶婆婆就开始责怪俩人，嫌16穿的衣服丢人，还嫌16不听自己的话。但是她把16衣服剪坏了，让16没有衣服穿，只能换别的。难不成让16光着去吗？现在还好意思反过来怪16觉得作为儿媳不好意思反驳婆婆，要是顶嘴还要拉个以下犯上。可作为儿子，婆媳关系之间的关键人物，盆哥不缓解气氛就算了，还好意思说16碍眼。ไปอยู่ขวางหูขวางตาคุณแม่เขาเดี๋ยวทะเลาะกันเองพี่ขี้เกียจเป็นคนกลางระหว่างแม่ผัวกับลูกสะใภ้就是因为有这种男的，一有矛盾不想着化解，只选择逃避，才会让婆媳之间的矛盾恶化。摊上这样的男人，婆婆生气，老婆无语，但这也没招啊，都受着呗。16和仆人去小花园摘花，仆人问为什么从16家移来的树一直也不开花不结果。ต้นครับทิ้งเที่ยวมาจากบ้านคุณเซินมันไม่ค่อยออกดอกออกผลเลยล่ะเจ้าคะมันคงจะอยู่ผิดดินผิดน้ำแล้วมั้งให้เวลามันปรับตัวอีกหน่อยเดี๋ยวดอกกับผลก็คงจะออกมาเอง16的回答不止树的问题，更像是他和盆哥的感情。他总觉得再等等，等盆哥接受自己，肯和自己敞开心扉，2人就能继续相爱，回到最初。可他不知道，长时间水土不服的结果会是哭死，2个人的感情也注定是 BE。突然，仆人被叫走帮忙，16自己摘花的时候，布恩突然出现，带走了16。长时间压抑的喜欢，让布恩根本控制不住的去想16，尤其是他发现从那晚过后，16一直躲着自己，就想去问个明白。ก็ผมไม่คิดว่ามันจะทำให้คุณเซินไม่พอใจฉันก็แค่รู้สึกผิดต่อคุณพี่แล้วคุณเซินรู้สึกยังไงต่อกับผมครับ好，我算是明白了。16说的不想对不起盆哥，那就是因为责任，出于对自己的道德束缚，他没办法让自己去喜欢布恩，也可以理解为他喜欢但不能说。偏偏布恩不明白，他一个劲儿的问对自己什么感觉。他作为别人的妻子能说啥？当然不能直接说喜欢了。然后16头也不回的走了，留布恩自己一个人原地悲伤。后来的日子，16和布恩保持着主仆的距离，直到去了趟上司家里，这一切都发生了天翻地覆的变化。起因是婆家老2的媳妇儿从楼梯下来的时候踩到南瓜羹滑倒了，这一摔直接流产。可整个家里做南瓜羹的只有16一下子成为了众矢之的。明明不是自己做的，却要怪自己。本来在这个家就没有话语权，现在又有问题全怪到自己身上，16也百口莫辩。幸好盆哥有点丈夫的担当，知道替自己老婆说句话。จะไปรู้ได้ยังไงว่าเลไลจะเดินไปตรงนั้นเมื่อไหร่แล้วต่อให้เซินเขาทำ6จริงๆเขาก็ทำ6โดยไม่รู้ตัวพอดีกับที่เลไลเดินไปตรงนั้นก็เท่านั้นเองครับ16挺震惊丈夫会帮自己，感觉2人的关系开始有所缓和。为了表示感谢，16想买瓶香水送给盆哥。到了香水店，16刚挑选好一瓶，盆哥上司的女儿大嘴和姐妹就来了。大嘴假装没看到16，说想买香水送给自己的舞伴，也就是16的丈夫。ฉันกำลังหาน้ำหอมผู้ชายจะไปขอบคุณเขาที่มาเป็นคู่เต้นดังให้ฉันเมื่อคืนก่อนพอจะมีแนะนำบ้างไหมสักครู่นะคะคุณหญิงตรงนี้ค่ะที่ได้กลิ่นอยู่นี่ตัวไหนหรือตัวนี้ค่ะหอมดีนี่งั้นฉันต้องขวดนี้แหละ大嘴唇故意挑衅，一听16喜欢那瓶香水，立马掏钱买。要说他喜欢这个吗？还真不一定，但他就是为了刺激16，大概意思是说，你的香水我能抢走，你的男人我照样能抢走。大嘴买下香水后，还故意冲姐妹得意的笑，16一下就看穿了。ของคนอื่นเขาเนี่ยแกว่าใครนังเสือไม่ได้ว่าใครหรอกค่ะจนกระทั่งมีคนร้อนตัวเข้าเดี๋ยวฉันว่าจะไปซื้อรำข้าวเอาไปโปรยทานให้ปลาสวายละวัดมันกินถ้าหม่อมราชวงศ์หญิงอโนนุชตามไปแย่งอีกก็ได้นะคะนี่
16霸气反击，这谁看了不得说句妙啊？可他没想到给大嘴的这一巴掌，竟然会直接导致俩人感情破裂。16被大嘴打，还没给鹏哥说自己的委屈，鹏哥二话不说就拽着16去给大嘴道歉，连事情的来龙去脉都不问。到了大嘴家还给16甩脸子，16非常不乐意，凭什么自己老公一点都不关心自己？这边还生着气呢。鹏哥见大嘴下来，赶忙换上谄媚的笑脸接大嘴下楼，给他说带16过来道歉了。大嘴还是一脸高高在上，仗着自己是上司的闺女就不拿下属当人。要不是鹏哥想升官，看都不带看他一眼的。但没办法，现实就是鹏哥委屈16给大嘴道歉。ฉันจะได้ขนาดนั้นเนี่ยขอโทษเบาแค่นี้เองถ้าก้มกราบลงกับพื้นน่ะค่อยสมกัน 大家都是平辈，鹏哥竟然能忍受大嘴这样羞辱自己的老婆，气得16回家就收拾东西准备离婚。 ถ้าคุณพี่ต้องไปประจบสอบเพราะหญิงโดยที่ไม่ได้ดูความรู้สึกของเมียก็หย่ากันซะแล้วก็ไปแต่งงานกับมันซะแล้วนี่ อย่ามาประชดพี่แบบนี้จะเป็นผัวเธออะไรความเคารพนี่ซะบ้าง 鹏哥还好意思说尊重，他什么时候对16尊重过？为了他所谓的工作面子，就随意把16的尊严践踏，那他有什么资格提尊重？甚至还觉得16是在挑衅自己。 ตบเมียมันจะทำให้พี่รู้สึกถึงความเป็นชายชาตรีขึ้นมาแล้วก็ตบอีกสิคะตบเพื่อนอีกสิตบอีกสิ ท้าพี่เหรอ 这2巴掌让16彻底认清了鹏哥，一个为了工作不择手段、完全不在意妻子的男人。他不知道自己为什么会坚持这份所谓的爱。听到鹏哥的骂声， ไปก็ไป16彻底决定自己既然不是一个好妻子，那为什么还要守着所谓的责任？直接跑出去找穆恩，去到了独属于2个人的小木屋，彻底释放自我。